Hi darlings, hello Narandru. Welcome to Pasam Sundeep YouTube channel. So ee roju mana video lo Realme wireless buds 2 unboxing cheddam and review istam complete ga. So first unboxing cheddam. Wait. Unboxing chese mundu nado chinna request. Mana channel 1000 subscribers ki దగ్గరగా ఉంది. So please subscribe to my channel and time waste చేయకుండా start చేద్దాం video. Let's go. ఓకే గైస్, అన్బాక్సింగ్ చేద్దాం. సో ఇది నేను ఫ్లిప్కార్ట్లో అయితే పర్చేస్ చేశాను. అమెజాన్లో ఇది ఎందుకో లేదు, ఫ్లిప్కార్ట్లో ఉంది. సో దీని ప్రైస్ వచ్చి 2300 రూపీస్ పడింది. ఎటువంటి డిస్కౌంట్ అనేది రాలేదు. ఓకే, ప్యాకేజ్ బాగుంది. సో బాక్స్లో ఇంకేనా పక్కన పెట్టేద్దాం. ఓకే, రియల్మీ బడ్స్ వైర్లెస్ 2 బ్యాక్ సైడ్. సో ఇక్కడ కొన్ని మెన్షన్స్ చేశారు, స్పెసిఫికేషన్స్, యాక్టివ్ నాయిస్ క్యాన్సిలేషన్, సోనీ ఎల్ఆక్ 10 minutes డాట్ ఛార్జింగ్. వీటి గురించి అన్నిటి గురించి మనం ఇప్పుడు డీటెయిల్గా మాట్లాడుకుందాం. ఫస్ట్ అన్బాక్సింగ్ చేస్తాను, దీంట్లో ఏమేమి కంటెంట్స్ వచ్చాయో మీకు ఒకసారి చూపిస్తాను. Here we go. సో బాక్స్ ఓపెన్ చేస్తే ప్యాకేజ్ చాలా నీట్గా మేము పెట్టినారు. సో ఇవే రియల్మీ బడ్స్ వైర్లెస్ 2. ఇంకా లేట్ ఎందుకు, ఓపెన్ చేద్దాం. సో స్టార్టింగే మనకి వైర్లెస్ ఇయర్ బడ్స్ ఉన్నాయి. పక్కన పడతాం ఒక్క నిమిషం. ఇంకా ఇంకేమున్నాయి బాక్స్లో, ఇంతేనా? ఓకే, బ్యాక్ సైడ్ అంతా ఇచ్చిన యూజర్ మాన్యువల్, మనం ఎంత చదవము. ఇయర్ బడ్స్ యూస్ఫుల్ అండ్ ఒక టైప్ సి ఛార్జింగ్ కేబుల్ ప్రొవైడ్ చేస్తారు. సో ఇవే అన్నమాట బాక్స్లో వచ్చినవి. చెక్ చేద్దాం ఇంకేమో వచ్చాయని. ఇంకేం లేదు. సో పక్కన పెట్టేస్తే మెయిన్గా హెడ్ ఫోన్స్, వన్ ఛార్జింగ్ కేబుల్ అండ్ ఇయర్ బడ్స్. ఇవే ఫ్రెండ్స్ మనకు వచ్చింది బాక్స్లో. సో ఫస్ట్ చెప్తున్నాం కదా, దీన్ని అమెజాన్లో లేదు, ఫ్లిప్కార్ట్లో పర్చేస్ చేశాను. ప్రైస్ వచ్చి 2300 రూపీస్ పడింది. సో ఎటువంటి డిస్కౌంట్ రాలేదు. బట్ ఫ్లిప్కార్ట్లో పర్చేస్ చేయడం వల్ల కూపన్స్ కాదు కానీ మనకి సూపర్ కాయిన్స్ వస్తాయన్నమాట. సో ఆ సూపర్ కాయిన్ యూస్ చేసి మనం ఏదైనా రివార్డ్స్ పర్చేస్ చేసుకోవచ్చు. ఒకసారి ఇంట్రెస్ట్ ఉంటే ట్రై చేయండి. సో ఆ సూపర్ కాయిన్స్తో నేను యూట్యూబ్ ప్రీమియం కొనుక్కున్నాను 2 monthsకి. ఓకే, సో బిల్డ్ క్వాలిటీ గురించి మాట్లాడుకుంటే చాలా బాగుంది. బిల్డ్ క్వాలిటీ, ప్రోడక్ట్ అనేది కూడా చాలా స్టాండర్డ్గా ఉంది. సో ఇక్కడ బటన్స్ చూసినట్టయితే ఇది పవర్ ఆఫ్ బటన్, వాల్యూమ్ అప్ అండ్ డౌన్ బటన్స్ ప్రొవైడ్ చేశారు. ఇటు సైడు రియల్మీ బ్రాండింగ్ ప్రొవైడ్ చేశారు. అండ్ మన ఇయర్ బడ్స్ ఇవే అనమాట. సో ఇది టోటల్గా. సో ఓకే గైస్, అన్బాక్సింగ్ అనేది చూస్తారు కదా, ఏమేమి కంటెంట్ వచ్చిందో. సో లెట్స్ టాక్ అబౌట్ స్పెసిఫికేషన్స్. సో స్పెసిఫికేషన్స్ గురించి మాట్లాడుకున్నట్లయితే చాలా స్పెసిఫికేషన్స్ ఉన్నాయి దీంట్లో. ఇంపార్టెంట్ స్పెసిఫికేషన్, వన్ ఆఫ్ ద మెయిన్ స్పెసిఫికేషన్ ఏంటంటే యాక్టివ్ నాయిస్ క్యాన్సిలేషన్. సో ఆల్రెడీ మీకు తెలుసు, బట్ యాక్టివ్ నాయిస్ క్యాన్సిలేషన్ ఉండడం వల్ల బయట డిస్టర్బెన్స్ లేకుండా మనకి మ్యూజిక్ అనేది క్రిస్టల్ క్లియర్గా క్లీన్గా వినిపిస్తుంది అనమాట. సో అనదర్ ఇంపార్టెంట్ ఫీచర్ వచ్చి సోనీ వాళ్ళు ప్రొవైడ్ చేసిన ఎల్డాక్ హై రెజల్యూషన్ ఆడియో ఉండడం వల్ల మనకి మ్యూజిక్ అనేది చాలా అంటే చాలా బాగా ఎంజాయ్ చేయగలుగుతాం దీంట్లో.
సో ఈ ఫ్యూచర్ అనేది చాలా తక్కువ ఇయర్బడ్స్లో ఉంది. సో నేను కంపేర్ చేసి చూశాను అనమాట ఆల్రెడీ. అండ్ ఇంకొక మెయిన్ ఫ్యూచర్ ఏంటంటే, సో దీన్ని డార్క్ ఛార్జింగ్ ఉంది. సో 10 మినిట్స్ మనం కనుక ఛార్జ్ చేసినట్లయితే 12 అవర్స్ మనకి ప్లేబ్యాక్ టైం అనేది దొరుకుతుంది. సో ఇది వన్ సింగిల్ ఛార్జ్లో మనం 22 అవర్స్ వరకు సో మనం మ్యూజిక్ని ఎంజాయ్ చేయగలుగుతాం. అండ్ నెక్స్ట్ వచ్చి, సో మెయిన్గా దీంట్లో 13.6 mm బూస్ట్ డ్రైవ్స్ ఉంటాయి. సో బేస్ అనేది మనకు చాలా బాగా ప్రొవైడ్ చేయడానికి హెల్ప్ చేస్తుంది. సో అంతేకాకుండా సో 88mm సూపర్ లో లేటెన్సీ. సో ఈ లో లేటెన్సీ ఉండడం వల్ల మనకి ఏదైనా ఆన్లైన్ గేమ్స్ ఆడేటప్పుడు మనకి ట్రాన్స్మిషన్ అనేది చాలా సూపర్ లో లేటెన్సీలో జరుగుతుంది కాబట్టి మనకి ఎటువంటి డిస్టర్బెన్స్ రాదు. సో మనం యాక్యురేట్గా ఆడియోని వినగలుగుతాం. అండ్ సో ఇంతేకాదు ఇంకొన్ని ఫీచర్స్ కూడా ఉన్నాయి. మల్టీ డివైస్ స్విచ్ అలాగా. సో రియల్మీ వాళ్ళు ప్రొవైడ్ చేసిన యాప్ కానీ, అండ్ మెయిన్ IPS వాటర్ రెసిస్టెన్స్, స్వెట్ రెసిస్టెంట్ ఉండడం వల్ల మనం జిమ్ చేసేటప్పుడు కానీ, వాకింగ్ చేసేటప్పుడు కానీ చాలా బాగా మనకి యూస్ఫుల్ అవుతుంది వితౌట్ ఎనీ డ్యామేజ్. ఇప్పుడు కనెక్టివిటీ గురించి మాట్లాడదాం. సో నేను ఆల్రెడీ నా ఇయర్బడ్స్ని నా టీవీతో పేర్ అయితే చేశాను. సో ఎంత ఫాస్ట్గా పేర్ అవుతుందో మీరు ఒకసారి చూడండి. సో యూట్యూబ్ ఆన్ చేస్తాను. సో ఇప్పుడు వాల్యూమ్ అనేది నా టీవీ నుంచి వస్తుంది. సో నేను ఇట్లా రేస్ చేయగానే ఆటోమేటిక్గా కనెక్ట్ అయిపోతుంది. సో చాలా ఫాస్ట్గా కనెక్ట్ అవుతుంది. సో నేను రేంజ్ కూడా చెక్ చేశాను. చాలా దూరం వరకు మనకి ఎటువంటి డిస్టర్బెన్స్ లేకుండా, ఎటువంటి ల్యాగ్ లేకుండా మనం సౌండ్ ఎంజాయ్ చేయగలుగుతున్నాం. ఓకే దెన్ సో దీని ఫైనల్ రివ్యూ గురించి మాట్లాడినట్టయితే బిల్డ్ క్వాలిటీ చాలా బాగుంది. సో ఈ ప్రైస్ రేంజ్లో వన్ ఆఫ్ ద బెస్ట్ ఇయర్బడ్స్ అని చెప్పుకోవచ్చు. సో నేను ఆల్రెడీ నా ఫ్రెండ్స్ ఎవరైతే యూస్ చేస్తున్నారో OnePlus బుల్లెట్ బడ్స్ యూస్ చేస్తున్నారో వాళ్ళని అడిగాను, వాళ్ళ ఫీడ్బ్యాక్ అబౌట్ OnePlus బడ్స్. వాళ్ళంత పాజిటివ్ రెస్పాన్స్ ఇవ్వలేదు. సో దాన్ని బట్టి నేను దీన్ని కంపేర్ చేసి చూస్తే దీంట్లో వాయిస్ అనేది కానీ, మ్యూజిక్, ఇన్స్ట్రుమెంట్స్, బేస్, ఎవ్రీథింగ్ సూపర్గా ఉంది. అండ్ కాల్స్ మాట్లాడేటప్పుడు కూడా ఎటువంటి డిస్టర్బెన్స్ లేదు. అండ్ ఫిట్టింగ్ కూడా చాలా స్మూత్గా ఉంది. సో యూ కెన్ హియర్ ఫ్రమ్ మెనీ అవర్స్. ఇంకా సో వన్ ఆఫ్ ద బెస్ట్ ఇయర్బడ్స్ అని చెప్పుకోవచ్చు. నేనైతే 100% సాటిస్ఫై అయ్యాను ఈ ప్రోడక్ట్తో. చూసారు కదా అన్బాక్సింగ్ అండ్ ఫుల్ రివ్యూ. ఐ హోప్ మీకు వీడియో నచ్చింది అనుకుంటున్నాను. సో నచ్చితే ప్లీజ్ లైక్ షేర్ అండ్ సబ్స్క్రైబ్ టు మై ఛానల్. సో 1000 సబ్స్క్రైబర్స్కి దగ్గరగా ఉంది. So show some love and help me to reach 1000 subscribers. So thank you so much guys. I'll see you in next video. Bye.